아, 요거를 이제 실내기를 이제 내려서 저기 네, 부분을 MR을 내릴 거예요. 아, 그러면 작업하기 편하겠다. 네, 선생님 센서 꽂힌 대로 아. 몇개 긁을 것 같아요. 내려놓고 빼면 가요. 야, 요거만 딱 빠지네. 신기하네. 아 저렇게 됐죠? 그냥 기가 막히네. 어떤 거 교체하는 거예요? 이거요. 여기 팽창돼. 요거? 네. 이거 뭐예요? 센서요. 아, 징박이 센서? 온도 센서죠? 네. 아, 맞아. 이게 열대면 망가지지. 이건 뭐예요? 그건 이제 부틸이라고 그래서 소음이나 이런 거 흡수하는 아, 그렇지. 고무예요. 용접부 같은데 특히나 진동 오면 그냥 크랙까지. 그 앞에 있는 거 뭐예요? 체크밸브예요? 이거요? 네. 소음 역할, 소음기 역할 해주는 거. 이물질도 걸러주고 소음 역할. 오. 잠깐 켜세요. 손죠. 아.